안녕하세요. 토깽말입니다. 안녕하세요. 토깽 재영입니다. 오늘은 마인크래프트 상황극을 할 거예요. 부금 넣어주세요. 따라라라라. 그럼 부금 없고요. 아씨. 그냥 말을 할게요. 저희가 뭘 먹고 있거든요. 예 없이. 아니, 예 없이 뭘 먹고 있어가지고. 토깽말 같네. 네. 일단 닭부터 죽이시죠. 나이스 캐치! 자, 그럼 상황극 보러 가시죠. 고고. 야야야야야. 아, 왜? 우리 일체계를 만들자. 액체계를 말고 라면 만들자. 일체계물. 라면! 일체계물. 라면! 야, 라면 만들었잖아. 이번에 일체계물 만들자. 아니야, 우리 액체계를 만들었잖아. 맞네. 아니, 여기 있잖아, 녹차액젓. 이번엔 우리가 다른- 대형 액체 만들어서 통이 얼마나 필요했는지 알아? 야, 그럼 다른 느낌 만들자. 무슨 색깔? 아, 야! 야, 내 성격 이리 봐. 야, 무슨 색깔 해줄까? 보라색. 보라색? 응. 야, 니 보지 마. 응. 문 닫을 거야. 그 다음에 막대기랑 통. 야! 응. 올라와봐. 아, 잠깐만. 양동이요. 물 좀 줘와라. 내가 양동이 줄 테니까. 나 떠왔는데? 여기다 부어. 라면 옆에다가. 응. 부었어? 아, 야, 빨리 부어. 아, 여기? 응. 자, 그 다음에 액젓 만들 거야. 액기 만들 거야. 액젓 만들자. 그래. 자, 그러면 보라색 아이크를 뿌려준 다음, 야, 내가 막대기 줄게. 어. 그릇도 주고. 자. 아, 야, 뭐해? 자. 아니, 야, 멀리 좀 떨어져 있어. 아이, 정말. 먹었냐? 응. 자, 일단 빨리 섞자. 그래. 미안. 아우, 야, 다 녹았다. 다 녹았어. 야, 근데 우리 재료가 없잖아. 큰일 났다. 야, 내 집에서 물풀 가져올게. 빨리 가자. 물풀이 어딨더라, 이게 물풀. 그리고, 소다. 소다, 그 다음에, 붕사. 아니야, 소다면 끝나. 아, 그럼 소다는 넣고, 붕사는 갖고 오지 마. 그러면, 살짝. 지영아, 응? 가져왔어. 왔니? 응. 이제 다 녹였으니까, 응. 물풀을 짤게. 여러분. 입에서 왕기 소리가 나. 자, NG입니다. NG입니다. NG 아닌데? 그 뭐지? 제가 그 재현님이
뭐 먹느라고 빵이 소리가 됐어요. 빵대전. 지금 쫀쫀이를 먹고 있거든요. 자, 그럼 다시 시작할게요. 고고. 액션. 물편 넣는다. 응. 찍찍찍찍. 오, 이제 성공하자. 여러분 죄송해요. 자, 준비했습니다. 오야. 다 섞었다. 먹는 소리가 났어요. 자, 이제 제대로 할게요. 레디, 액션. 야, 소라 넣는다. 응. 찍찍찍찍찍. 이제 내일 섞자. 먹어. 뭉치고 있어. 뭉치고 있어. 야야야, 이게 갈고. 야, 근데 우리가 녹차 액점을 살짝 넣어서 그런지 아예 초록 색깔이 됐어. 일로 와봐. 야, 아예 초록 색깔이 된 건데 이건 도대체 뭐야? 아, 슬라임볼이 됐네. 우리 망했어. 이도리리. 안녕하세요. 자, 이제 여러분 영상이 끝났습니다. 그럼 여러분